หลักใหญ่ของการ คำว่าละกิเลส ละตัณหา ละอุปาทาน คือการสังเกตความรู้สึกเจ้าของเอง คือการรู้เข้ามาในความรู้สึกเจ้าของเองเด้อ การให้ทานก็เป็นการสลัดสละออกในการละกิเลสอย่างหนึ่ง เวลาเฮาให้ทาน บ่ว่าทานหยังก็ซ่าง ช่วยเหลือคนอื่นๆ ก็ตาม เรียกว่าทานเหมือนกัน สังเกตความรู้สึกเจ้าของ มันยังมีความพอใจและบ่พอใจอยู่บ่ ฟังดีๆ เด้ ละเอียดลึก ลึกอยู่เด้ ส่วนมากคนเฮาให้ทานก็ให้ทานตามความพอใจเนาะ แต่ว่าให้ทานแบบเป็นกลาง บ่เลือกบุคคล บ่เลือกสัตว์ บ่เลือกภิกษุสามเณร หรือบ่เลือกผู้ใดผู้หนึ่งเข้ามา เนี่ย สังเกตความรู้สึกเจ้าของดีๆ ทุกอย่างสิรวมลงที่ความรู้สึกทั้งเบิดนั่นแหละ คำว่าใจนี่ก็คือความรู้สึกนั่นแหละ เวลาให้ทาน ช่วยเหลือ แบ่งปัน แนะนำ หรือหยังก็แล้วแต่เกี่ยวกับการสละออก จั่งซี้ ถ้าเบิ่งความรู้สึกเจ้าของ มันว่างบ่ มันยังมีความพอใจและบ่พอใจอยู่บ่ ศีลก็คือความคิดที่บ่เกิดขึ้นเลย ในเรื่องอยากทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียหายชีวิตทรัพย์สิน บาดเจ็บ หรือได้รับความลำบาก สิบ่มีในความคิด สิบ่มีในความรู้สึกกับบุคคลสัตว์สิ่งของใดๆ ทั้งสิ้นเลยล่ะ ศีล ภาวนาคือความรู้สึกรวมลงมานี่ ทาน ศีล ภาวนา ภาวนาเห็นสภาวะหรือภาวะความรู้สึกของเจ้าของ รวมทั้งทานทั้งศีลมาใส่แล้ว โล่งว่างโปร่ง หรือยังมีความรู้สึก มีความพอใจและบ่พอใจอยู่ พอใจในความสงบ พอใจในความสิ่งที่รู้ที่เห็น หรือบ่พอใจในสิ่งที่บ่รู้บ่เห็น เฮานี่ตัดเอาความรู้สึกออกให้เบิดเลย บ่มีความรู้สึกในความยินดีใดๆ ทั้งสิ้น แม้กระทั่งความยินดีก็ยังบ่เอาเด้ ยินดีว่าสงบ ยินดีว่ารู้ ยินดีว่าเห็น พุ้นละ ต้องบ่มีความรู้สึกในความ ทางในเฮานี่นะ บ่แม่นกายเด้ แล้วมันสิมารวมยอดลงหม่องนี้ ก็เลยว่าฮู้ซื่อๆ ทานเฉยๆ ทานซื่อๆ ศีลก็เป็นปกติ ปกติคือบ่ได้คิดฮักไผซังไผเด้ ปกติ ศีลก็เป็นปกติ บ่มีความคิดในการอยากทำลายไผเลย ถ้าคนบ่มีความโลภ มันบ่อยากฆ่า บ่อยากลัก บ่ปล้น บ่จี้ไผดอก บ่ตั๋วไผดอก นั่นแหละ ทานก็ตัดโลภนั่น เห็นบ่ล่ะ ศีลก็คือการไปเบียดเบียนผู้อื่นน่ะ ถ้าเฮาบ่เบียดเบียนแล้ว มันจั่งเป็นปกติ ภาวนานั่น ทาน ศีล ภาวนา เห็นความรู้สึกเจ้าของ มีหรือบ่มี รวบยอดให้ทั้งเบิดเลยนี่ เว้าเต็มๆ ว่าพระอรหันต์เป็นแบบนี้ พระอรหันต์บ่มีความรู้สึกยินดียินร้ายหยังอีกแล้ว บ่มีความเข้าไปยึดวัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก หรือสิ่งที่เพิ่นมี จริงๆ เพิ่นบ่มี เพิ่นใช้แค่ผ่านไปซื่อๆ บ่ว่ารถ บ่ว่ายาสีฟัน สบู่ อิหยังก็แล้วแต่ แม้กระทั่งอาหารก็กินอย่างอัตภาพ ให้เป็นไปซื่อๆ เด้ เพราะว่ามันมีตัวรับผิดชอบตัวเดียวคือกายเท่านั้นเด้ นั่นแหละ จั่งว่ารวบยอดให้ เพิ่นสิเป็นโล่ง บ่มีหยัง เพิ่นบ่มีหยังให้เข้าไปถือเอาอีกแล้ว เพิ่นบ่มีหยังของเพิ่นที่เป็น เพิ่นบ่มีหยังที่ต้องเอา แล้วก็ต้องเป็น บ่มีเอาแล้วก็บ่มีเป็น นั่นแหล้ว ขนาดนั้นพุ้นแหละ แล้วความรู้สึกพอใจและบ่พอใจมันเกิดบ่ได้ดอก บ่เกิด เพราะว่ามันบ่ได้คิดนึกปรุงแต่งออกไปในความอยากได้กับอยากเป็นแล้ว นั่นแหละ รวบยอดให้ จึงบอกว่าทุกคนเบิ่งความรู้สึกตัวเองนั่นแหละ วิธีเบิ่งก็ลมหายใจ อยู่ในอุณาโลมมั่ง คืออาการปีติปราโมทย์นั่นแหละ อยู่หั่น เป็นเครื่องอยู่ เป็นเครื่องสังเกต สิกขติ คือศึกษาใจเจ้าของเอง สังเกต จั่งซั้น จั่งว่าเฮารวบยอดให้ทุกๆ คน เอาตัวเอง ยืนยันตัวเองตั๊ว บ่ซั้นเพิ่นสิว่าราคะ โทสะ โมหะ สิ้นแล้วบ่ มันก็รู้ในตัวเพิ่นเอง จิตที่มีราคะก็รู้ บ่มีราคะก็รู้ จั่งซั้นแหละ เขาเจ้าจะรับประกันตัวเองดอก แต่หังบ่แม่นเว้าออกปากกับไผ อยู่ในหั่นแหละ ความรู้สึกที่บ่มีความรู้สึก ลักษณะนั้น อันนี้เป็นคำเว้าบอกซื่อๆ เด้ ไผสิกล่าวตู่ใส่ร้าย ไผสิด่ามา ในทางในมันจริงๆ มันบ่มี แต่ว่าทางนอกด้วยความจำเป็น หรือด้วยเหตุด้วยปัจจัย ทั้งที่เป็นประโยชน์หรือเป็นโทษจั่งใด เพิ่นก็เว้าไปซื่อๆ การปกป้องก็เป็นธรรมดา ส่วนรวม เฮ็ดเพื่อส่วนรวม เฮ็ดเพื่อคนอื่น แต่ว่าบ่ได้หวังในสิ่งที่เฮ็ด นั่นแหละ ว่านั่นแหละคือจุดหมายอันสูงสุดก็คือบ่มีอารมณ์ความรู้สึกใดๆ ทั้งสิ้น เว้าเต็มๆ ว่าพระอรหันต์เป็นแบบนั้น เป็นแบบบ่เป็น บ่เป็นหยัง บ่มีความรู้สึกหยัง ส่วนพวกเฮาเองยังเดี๋ยวก็ซังผู้นั้น เดี๋ยวก็ฮักผู้นี้ เดี๋ยวก็พอใจเรื่องนั้น บ่พอใจเรื่องนี้ นั่นแหละ เกิดเบิด เอา ถ้าผู้ใดบ่อยากเกิดก็หนักแน่นอยู่ในลมหายใจหนึ่ง อยู่กับความรู้สึกในกายสอง อยู่ในระหว่างสองจุดนี่แหละ หนักแน่นอยู่นี่ อาศัยลมหายใจ ที่บอกว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าจะไปคิด จะไปนึก อย่าไปหาเหตุผลกับมัน มันต้องตัดเหตุผล มันต้องตัดความรู้ มันต้องตัดความสรุป มันต้องบ่มีว่าดีว่าร้ายว่าเลวอิหยัง บ่มีบุญ บ่มีบาป บ่มีผิด บ่มีถูก นั่นแหละ บ่จำเป็นต้องไปหาเหตุผลกับมัน นี่จุดสูงสุดของนักภาวนาคือบ่มีหยังเลย ที่น่าเอา หรือน่าเป็น หรือน่ายินดี บ่มีจักอย่าง นั่นแหละ เอา พอ